އެމްއެމްއޭއިން ބަލަހައްޓާ ރަސްމީ ރިޒާވަކީ ކްރެޑިޓް ރޭޓިން އޭޖެންސީތަކުން ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ކަނޑައެޅުމުގަ ބަލާ މުހިއްމު މިންގަނޑެއް. ރާއްޖޭގެ ރިޒާވް އެކަށީގެންވާ މިންވަރެއްގަ ހިފަހައްޓަން ޖެހޭ ކަމަށް އެމްއެމްއޭއިން ވިދާޅުވޭ. ކޮވިޑާ ގުޅިގެން އަޅުމެންގެ ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑު އަސަރެއް ކުރި. އެގޮތުން 2021 ވަނަ އަހަރުން ފެށިގެން ފަތުރުވެރިކަމަށް ކުރި އަސަރު އިޔާދަވެ، އާމްދަނީ ވެސް އިތުރުވެފައިވާކަން ރަސްމީ ރިޒާވުން ފެނިގެން ނުދޭ. އެހެން ނަމަވެސް، އޭގެ ބަދަލުގަ ރިޒާވް ދިޔައީ ދަށްވަމުން. އޭގެ ސަބަބުތަކެއް ގޮތުގަ އެމްއެމްއޭއިން ފާހަގަކޮށްފައި ވަނީ 2022 ވަނަ އަހަރުން ފެށިގެން ތެލުގެ އަގު އުފުލުން. މީގެ ގޮތުން އިމްޕޯޓަށް ކުރާ ހަރަދުތައް އިތުރުވުން ހިމެނޭއިރު، އެމްއެމްއޭގެ ބޭރު ފައިސާގެ ސިޔާސަތުގެ ދަށުން ބޭރު ފައިސާ ވިއްކާ ނިސްބަތް 2022 ވަނަ އަހަރު ހުރީ 33 އިންސައްތައިގަ. ނަމަވެސް، މި އަދަދު 49 އިންސައްތައިން އިތުރުވެގެން ދިޔަކަން އެމްއެމްއޭއިން ވަނީ ފާހަގަކޮށްފަ. މީ ކުންފުނިތަކާ، ވިޔަފާރިތަކާ އަދި އާއްމުންގެ ބޭނުމަށް ދޫކުރާ ޑޮލަރުކަން ފާހަގަކޮށްލެވޭ. މިއާއެކު ރަސްމީ ރިޒާވް ދަށްވަމުން ގޮސް 2024 ވަނަ އަހަރާ ހަމަޔަށް އައިއިރު، 371.2 މިލިއަން ޑޮލަރަށް 2024 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު ރިޒާވް ދަށްވި. މީގެ އިތުރުން ޖީޑީޕީގެ ނިސްބަތުން ދަރަނި ވެސް ރާއްޖޭގަ ދިޔައީ އިތުރުވަމުން. މީގެ ސަބަބުން ދިވެހިރާއްޖެ ބޭރުގެ އެހީ ހޯދުމަށް ދަތިތަކާ މިދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ ކުރިމަތިލާން ޖެހުނު ކަމަށް އެމްއެމްއޭއިން ވަނީ ފާހަގަކޮށްފަ. ދެން މިކަން ހައްލުކުރުމަށްޓަކާ އެމްއެމްއޭ ރަނގަޅު ފިޔަވަޅުތަކެއް ވެސް އަޅާފަވޭ. އެގޮތުން މަނިޓަރީ ޕޮލިސީގެ ދަށުން ޖޫން މަހުގެ ނިޔަލަށް އެޅި ފިޔަވަޅުތަކުގެ ސަބަބުން 832.4 މިލިއަން ޑޮލަރަށް ރަސްމީ ރިޒާވް އުފުލިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރަސްމީ ރިޒާވަށް އައި ހެޔޮބަދަލާއެއްކޮށް، ކްރެޑިޓް ރޭޓިން އޭޖެންސީތަކުން ވަނީ ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ބަދަލެއް ނުގެނެސް ދަމަހައްޓާފަ. އަދި ދަރަނި ދެއްކުމަށް ކުރާ ހަރަދު ވެސް މީގެ ސަބަބުން އިތުރުވިކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރިޒާވް ހަރުދަނާވުމުގެ މައިގަނޑު ތިން ސަބަބެއް އެމްއެމްއޭއިން ފާހަގަކުރައްވާ. މިގޮތުން ފަތުރުވެރިންގެ އަދަދު އިތުރުވުމާ ބޭރު ފައިސާގެ އާމްދަނީ އިތުރުވުން ފާހަގަކޮށްލެވޭ. ޖުލައި މަހުގެ ނިޔަލަށް ލިބުނު ބޭރު ފައިސާގެ ނިސްބަތް މިދިޔަ އަހަރުގެ މި މުއްދަތާ އަޅާ ބަލާއިރު 30 އިންސައްތަ އިތުރުވި. މީ ފަތުރުވެރިކަމުން ލިބުނު އާމްދަނީ. ބޭރު ފައިސާގެ ގާނޫނުގެ ދަށުން ބޭންކުތަކަށް މާރުކުރާ ޑޮލަރުގެ ނިސްބަތް 90 އިންސައްތަ އެމްއެމްއޭއަށް ވިއްކަން ޖެހޭއިރު، މީގެ ތެރެއިން 50 އިންސައްތަ ރިޒާވް ހަރުދަނާކޮށް، ދަރަނި ދެއްކުމާ އަސާސީ ތަކެތި ގަތުމަށް ބޭނުންކުރޭ. އަދި 40 އިންސައްތަ ކޮންމެ ހަފްތާއަކުވެސް ރީއެލޮކޭޝަންގެ ގޮތުގަ ވިޔަފާރިތަކަށް ނުވަތަ އާއްމުންގެ ބޭނުމަށް ދޫކުރުމަށް ބޭންކުތަކަށް އެމްއެމްއޭއިން ދަނީ ވިއްކަމުން. މިއަހަރުގެ ޖެނުއަރީ މަހު ގާނޫނު ތަންފީޒު ކުރަން ފެށުމާއެއްކޮށް، ހާއްސަކޮށް ބޭރު ފައިސާގެ ގާނޫނު ތަންފީޒު ކުރަން ފެށުމާއެއްކޮށް، މާރުކުރި ޑޮލަރުގެ ތެރެއިން އެމްއެމްއޭއަށް 247.2 މިލިއަން ޑޮލަރު ލިބިފައިވާކަމަށް މަރުކަޒީ ބޭންކްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. މިއާއެކު ރިޒާވުން ދަރަނިތައް ދެއްކުމަށް ކުރާ ހަރަދުވެސް ވަރަށް ބޮޑުތަނުން ދިޔައީ އިތުރުވެގެން. އެގޮތުން ޖުލައި މަހުގެ ނިޔަލަށް ދަރަނި ދެއްކުމަށް އެކަނިވެސް 212.6 މިލިއަން ޑޮލަރު ރިޒާވުން ހަރަދުކުރި. މީ މިދިޔަ އަހަރުގެ ލޯނުތައް ދެއްކުމަށްޓަކާ ކުރި ހަރަދާ ބަލާއިރު 60 އިންސައްތަ އިތުރު އަދަދެއް. މީގެ އިތުރުން ތެލާ، ކާޑާ، ބޭހާ، މެޑިކަލް އިކުއިޕްމަންޓް އެތެރެކުރުމަށް އެސްޓީއޯއަށް އެމްއެމްއޭއިން ދަނީ ހަމަ ޑޮލަރު ދޫކުރަމުން. އެގޮތުން 274.3 މިލިއަން އެމެރިކާ ޑޮލަރު މި މުއްދަތުގެ ތެރޭގަ ދޫކޮށްފައިވާކަން މަރުކަޒީ ބޭންކުން ފާހަގަކުރޭ. މަރުކަޒީ ބޭންކްގެ އަމާޒަކީ ބޭރު ފައިސާ ގާނޫނުގެ ތެރެއިން ބޭރު ފައިސާ ލިބޭ މިންވަރު އިތުރުކޮށް، ޑޮލަރުގެ ވިޔަފާރިތަކަށް ދޫކުރާ ޑޮލަރުގެ ނިސްބަތް އިތުރުކުރުން. އެގޮތުން މިހާރު 40 އިންސައްތަ ދޫކުރަމުންދާއިރު، މިއަދަދު 50 އިންސައްތައިން އިތުރުކުރުމަކީ މަރުކަޒީ ބޭންކްގެ އަމާޒެއް.